ซอปื๊นเมืองเรื่อง ต๋ำนานป่าเวณียี่เป็ง และอานิสงส์เวสสันตระ ขับซอโดย แม่ครูบัวซอน ถนอมบุญ ครูภูมิปัญญาไทย และปี้อ้ายขวัญชัย สุรินทร์ศรี โครงการสืบสานต๋ำนานซอปื๊นเมือง สมาคมสืบสานต๋ำนานปี่ซอ นักดนตรีปี่จุ่ม ปี่ก้อย ครูจตุพล แสนสมปาน ปี่ก๋าง ครูวิสารทัศน์ รัตนมงคลเกษม ปี่เล็ก ครูบุญยิ่ง กันทวงศ์ และจ้างซึง ครูวิบูลย์ ฟั่นเงิน เปื้อเป๋นก๋านฮ่วมอนุรักษ์ สืบสาน ป่าเวณียี่เป็ง ป่าเวณีตั้งธรรมหลวงเตศน์มหาจาติ และฮักษาศิลปะวัฒนธรรมล้านนา ขอเจิญฮับฟังได้ ณ โอกาสบัดนี้ 10 นิ้วขอยกมือยอ จะไขคำซอ จะอู้หื้อต้านผู้ฟัง ได้ฮู้เรื่องป่าเวณียี่เป็ง ปี้น้องทั่วบ้านล้านนา ละได้ตกแต่งดา กะกี่ยามป่าเวณียี่เป็ง ละได้เวียนมาเถิงหอ ดวงเดือนส่องฟ้าเวหน เป๋นฤกษ์มงคลนาจุนาจอด เมื่อเถิงนายี่เป็งมาฮอด ปี้น้องหนุ่มเฒ่าตังมวล จ้วยกั๋นนาสืบคอยสานฮีต บ่ได้เตรีด ผิดผวนปากั๋นเป่าเอิ้น เจิญจวนนาเข้าสู่ข่วงแก้วอาวาส จุดผางประทีปปู๋จา ประดับประดาด้วยบุพจา ตึงบ่หื้อวิด คือขาดครบกะถาทวนปานดวงเวสสันตระ องค์ธรรมมหาจาติตั้ง ธรรมหลวงคัดราชวัตร บวงสรวงมีพร้อมขบวงดวงดอก ได้ยินเสียงกองปู๋จา ศรัทธาป้อออกแม่ออก แต่งดาดอกไม้เข้าตอกของกิ๋นครัวตาน ยกด้วยเจตนาความหนาพร้อมศรัทธาหลิ่งน้อม ตวยกั๋นหวังสุขในเมืองสาวันนา มีเนรปานเป๋นยอด ตกแต่งละบัดตี้ตี๋นกะขี้เผิ้งน้ำมันงา ลงยอดกุศลผลบุญ ไปฮอดแถวเตวบุตร วาดาฮักษาบ้านจองหลอง เข้าฮักษาป่าเศร้า ดงหนาบ่ว่าเสื้อวัด เสื้อว่าเสื้อต้งเสื้อนา พับไขว่ สนุกม่วนล้ำม่วนเหลือ มีตึงเมืองเหนือเมืองใต้ สืบสานละต๋ำนานแต่ไท้ มีตึงบ้านเปิ้นบ้านเฮา จักขอย่อยกนำประวัตินาตี้เปิ้นได้จัด สืบสาวต๋ำนานก๋านล่องสาเป่า สืบสานนานเนา ยาวยอด พ.ศ. 1490 เมื่อเมืองละปูนได้บังเกิดโรค บ้านเมืองมีแต่ตุ๊กข์โศก เพราะโรคห่าลงมากิ๋นเมือง ศพเหี่ยกองโก๊ะกองกูด เป๋นดีขี้จ๊า ขี้เหยื่องเสียงไห้หุยดัง ค่อยเมืองเป๋นตี้อาเดชอาณา มีตึงเสียงผีเสียงคนฮ่ำไห้ระงมดังอยู่บ่ขาด ย้อนว่าโรคห่าระบาดต๋ายเหมือนเปิ้นถูกยาเบื่อ พญาเจ้าจุเลราชเลยนำไพร่ฟ้า ตี้เหลือก็ปากั๋นหนีลงนาเฮือออกจากละปูนป๊นเขต หนีไปแล้วอยู่ตวยเจ้ามอน อันเป๋นละมอนประเทศ หื้อป๊นจากภัย จากเขตตี้เมืองสุธ มา ว่าดี อยู่ได้ละประมาณปี๋เกิ่ง ข้าเสิกก็ซ้ำเข้าตี๋พระเจ้าปุกามลาวี ตี๋เอาโดยกลโดยเล่ห์ ยังมาตุ๊กล้ำตุ๊กเหลือ หนีเสือยังมาปะจะเข้ กั้นปากั๋นหนีมาอยู่เพ่ ก็ยังละบ่ป๊น วุ่นวายเข้าเขละคือขุดคือเมือง บางพ่องแล้วก็เจ็บ บางคนแล้วก็ต๋าย ใจ๊ก๋านอย่างงัวอย่างควาย ก็ตกเป๋นข้าเป๋นทาส คือเติงละหาบ้านหาจ้อง น้ำต๋าป้อนองไหลอาบ ถ้าบ่มีโลกลำบาก ถ้าจะได้อยู่สุขอยู่ดี กังนั้นเลยโอบพายกปากั๋นปกครัว ลักหนีไปเมืองหงสาวดี เปิ้งปารมีแถมเตื้อ พระเจ้าหงสาวดีน้ำใจ๋ไมตรี ผายเผื่อ ต้านได้ละคุณเอื้อเฟื้อ ได้จ้วยปกป้องคุ้มครอง ก็เลยมีลูกมีเต้า ป๊นความตุ๊กข์เศร้าเหงาหมอง อยู่สร้างหลักฐานบ้านจองละตี้เมืองหงสาพม่า ส่วนว่าตังเมืองละปูน สิ้นสูญเมี้ยนเสี้ยงโลกา ได้ 5 ปี๋ 6 ปี๋ผ่านมา แล้วก็ก๋ายเป๋นป่าเป๋นดง บางคนก็มานั่งนึกกึ๊ดเติงเถิงบ้านของต๋น เป๋นดีใค่ปิ๊กคืน หนละไปอยู่ละปูนเหมือนเก่า ก็เลยจวนหมู่จวนฝูง จักจูงหอบลูกหอบเต้า ปากั๋นปิ๊กคืนหวนเข้า ละมาอยู่ละปูนเหมือนเดิม ลางพ่องแก่เฒ่าลำบาก เพราะหนตางยากไก๋เกินนะ บางพ่องก็มีลูกเต๋มหน้าเติ๋น ขี้คร้านมาตั้งเก๊าใหม่ เลยอยู่กั๋นตี้เมืองหงสา บ่ปิ๊กคืนมาปอกไว้ ได้ก้าฝากกำเอาไว้ละหื้อหมู่ปี้น้องละปูน คือเฮานะมีใจ๋ฝากเฟื้อ อย่าลืมจาติเจื้อ ก้ากูลตกต๋ามเมื่อหน้าวันลุนนะ หื้อเป่งสะเปาไหลล่อง กั๋นเถิงในเป่งเมื่อใด ละหื้อได้จิต๋ามเตียนส่อง ละหื้อได้ตกแต่งพร่ำพร้อม บ่ว่าแผ่นผ้า ครัวไม้ บ่ว่าของกิ๋นนาครัว ตานะและบริวารตังหลาย แล้วใส่สะเปาล่องไหลละไปเถิงวงใหญ่น้องปี้ ลอยล่องลงสายนาที เป๋นประเวณีเดือนนี้ สืบสานเต้าฮอดวันนี้ ต๋ำนานก๋านล่องสะเปายามเมื่อจันทร์นวลแจ่มฟ้าส่องลาหน้าผาก ก๋างหาวจุดผางพระตี้ สะเปาสืบสานนานเนาเก่าก่อน ได้เป๋นละคติสอนใจ๋ เจ้นสมัยป้ออุ๊ยแม่หม่อน ต๋ามกำนะโบราณแต่ก่อนเปิ้นได้สั่งสอน สืบมามีเงินมีทองแล้ว บ่จ้างใจ๊จ้างก๋ายเป๋นบ่าหิน บ่าผาละมีปี้มีน้อง บ่ขึ้นสู่ลงหา มันจ้างห่างเหินหุดขาด วิสสะสะปรมาญาติ ความคุ้นเกยมีนั้นเปรียบเหมือนญาติ เถิงบ่ได้เกิดฮ่วมต๊องฮ่วมจาติ ยังได้จ้วยเหลือกั๋นไป ลางพ่องเปิงปี้เจ็บต๊อง ลางพ่องเปิงน้องเจ็บใจ๋ ตี้ได้เปิงปาอาศัย ซ้ำก๋ายเป๋นเปิ้นคนอื่น กำนั้นก๋านล่องละสะเปา ก็เลยเริ่มตั้งต้นขึ้น ม่วนงันตวยกั๋นคละครื้นเหมือนกั๋นทั่วเขต ทั่วแดนจ๋นเต้านะ สมัยนะมังรายป้อเต้าลุกมาจากเมืองเจียงแสน แผ่อำนาจสู่ดินนาแดนตี๋ เอาละปูนเถิงตี้ ส่งอ้ายฟ้าละมาเป๋นไส้ศึก บ่ได้ซับซ้อนก๋นปี้ละ พ.ศ. 1824 ก็เข้าตี๋เมืองละปูน พญายีบาลำไห้ละอำนาจ ขาดไร้ สิ้นสูญได้หนีจากเมืองละปูน หนีไปเปิ้งบูนพญาเปิง ส่วนว่าพญามังรายมีน้ำหนักพระทัยจิตใจ๋ละประเสริฐ ต้านเจ้าบ่ได้ละเมิดยังป่าเวณี มีมาสู่เกือบเติง 5 ปี๋ น้องละตี้อยู่ละตะก้งปงสา เอาสะเปาลงล่องธารา ข้าก็โมทนาจมจื้อ อยู่ละปูนได้เหีย 2 ปี๋ พญาก็หนีละไปเซาะตี้อื่น กำคืนมังรายเลิก บ่ใจ้ตื่นหวังจะสร้างใหม่ เวียงมาย้อนเวียงละปูนกับปี๋ ตั้งแต่อดีต ปางหลังเลยลวดสร้างเวียงกุ่ม กับตี้หิมน้ำปิงคืนใหม่ หลังตี้อยู่ก็ตี้เวียงละปูน หื้ออ้ายฟ้าเอาใจ๋ใส่ พญาสร้างเวียงคืนใหม่สมความประสงค์ พระองค์ พ.ศ. 1829 ต้านเจ้าสร้างวัดก๋านโถม สารูปเจ้าตังห้าพระองค์ วิหารหลังงามแถมหลังนึ่ง ยกมือขึ้นอธิษฐาน ขอหื้อสมปานจงบังเกิดขึ้น ขอเตจะแผ่ไปทั่วปื้นทั่วผืนแผ่นดิน ล้านนาบ่ว่าภูกามอ่างวะ ละบ่ว่าเมืองมอน ปงสาหื้อจื้อแห่งข้าลือจ๋าไปทั่วทิศานาเขต อยู่กุมก๋านได้เหีย 3 ปี๋ ก็บังเกิดมีเรื่องเหตุ ชัยนาทิถีวิเศษยังมีคืนนึ่ง เติงต้านมังรายละมหาบพิตร ได้ทรงนิมิต ฝันหันละมีเตวดาละได้มาบอกปันอังเจิญเสด็จไปปราสา ท ตี้หิมดอยอสุบรรพตแสนจะงามงด ขนาดพอเป๋นตี้ลุ่ม ตี้ราบเป๋นสถานอันมงคล ละบ่ากองต้านสา ลุกตื่นบังเกิดปีติ ใจ๋ตนสั่งหื้อหางจ๊างมงคล เลาะดอยอ้อยจ๊างสุเต อยู่หนวันตกสายแม่ระมิง เป๋นตี้เปิ้งปิงก็วันนะพระเวส บำเพ็งธรรมวิเศษของสองเจื้องเจ้า องค์จี องค์สุกะ พันตะ และสุเทวะ ราณสีตี้ชัยมงคลนาดี มีเจ็ดประก๋านบังเกิด เป๋นตี้ละสถิตสำราญ พญากวางฟ้านผาเสริฐ เป๋นกวางเผือกลำล้ำเลิศ สองตั๋วแม่ลูก เดิมอ่อนมีสุนัขกาแวดล้อมปากั๋นไล่อ้อม เห่าหอนพญากวางเผือกออกจากคานล้อมฝูงหมาก็ปากั๋นไป พญามังรายได้หัน มืดอัศจรรย์ยะบอดเยียใบ มงคลถ้วนสามนั้นไส้หันหนูเผือกตั๋วเต้าล้อมกับบริวาร ใหญ่น้อยนับรวมกั๋นละตึงหมดห้าตั๋ว หนูตั๋วใหญ่เต้าล้องัวปากั๋นไล่เล่นเต้นหยอก มงคลถ้วนสี่นั้นนา เป๋นดอยภูผาจูจอด สูงวันตกลิ่งไปวันออก อันถือเป๋นใจ๋ ยาภูมามงคลตี้ห้าผากฏ มีน้ำตกละมาจากดอยสูงไหลมาเตื้องตัง บำรุงอ้อมใจ๋ยะภูมิจูนไขว่ มงคลถ้วนหกต่อมา นั้นน่ะก็คือมีสระหนองใหญ่วันออกแจ้งเหนือ เบาไร้จังกรกาบซ้อน มาลาอันมูลพญาต้านเต้า พับไขว่ด่านดาว ติสา จักปากั๋นหลั่งไหลมาสักการะปู๋จาน้อมกราบ มงคลถ้วนเจ็ดแต๊จริง สายแม่ละมิงหลายหลาก เป๋นสายสืบเส้น บ่ขาดสัพพัญญูเจ้า ฐานลงอันเป๋นม่อนดอยศักดิ์สิทธิ์ละสถิตปิ่นอ่าง สาลุงปางเมื่อพระพุท ทะองค์ต้านได้เกยทรงเกยอ่าน มงคลตังเจ็ดประก๋าน เป๋นทิพย์สถานงดงามสะอาด พญามังรายต้านเจ้าละประกาศ หื้อหมู่อามาตย์นาคราชเสนา หื้อจ้วยกั๋นถาง กั๋นเผี้ยวระหื้อได้งามหูงามต๋า ข้าจักสถาปนาราชธานีเวียงใหม่ อู้เถิงละพญามังรายต้านมีสหาย บอกไหว้สามพญาเจ้า ต้านใค่ได้ไต่ขึ้นลง ต้องเตียวมีความละสัมพันธ์ธรรมมิตรพันผูกใก้ชิด แน่นเหนียวฮักกั๋นเป๋นฟัน เป๋นเกี่ยวขึ้นล่องต้องเตียวบ่ขาด มีต้านพญางามเมือง รุ่งเรืองมาเมินขนาด ต้านเจ้าเป๋นองค์มหาราชแห่งเมืองพะเยา เวียงจันทน์ตังพญาร่วง เป๋นนาเจ้าร่วมเข้าเป๋นกล้า สหายปกครองเวียงสุโขทัย นั่นละเมาเอาใจ๋ลำยิ่ง ได้จ้วยกั๋นแต่งกั๋นแป๋ง จ้วยกั๋นจัดแจ๋ง กู้อันปันสิ่งสร้างเวียงเจียงใหม่ เป๋นมงคลยิ่งใส่จื้อนพบุรี ตังสามพญาต้านเจ้าฮ่วมกั๋นเป๋นเก๊า สักขีสัจจะอธิษฐานแม่ธรณี หื้อนพบุรีกั๋นกุ่ง ส่วนว่าพญามังรายมีน้ำพระทัยหมายมุ่ง ยามทะเลจักไกลลุ่งนะในเดือนแปดเป็ง เม็งวัง พ.ศ. 1839 ตัดตั๋วปี๋ระวายสัน เริ่มก่อกำแปงยังโหนอีสาน หื้อแวดเวียงงามจ๋นจอด จ้วยกั๋นสร้างบ้านแป๋งเมืองหื้อได้รุ่งเรือง ซอยยอดกำแปงล้อมเวียงจ๋นจอด ปุ้นเจ้าราชา มณเฑียรนพบุรี เอ็ดหน้าปืนฟ้างามใน บ่เหมือนสร้างเสร็จสำเร็จ 4 เดือนก็บัวละมวลพร้อมพร่ำ จักขออู้เถิงพระร่วงราชา อันเป๋นละพญาไมตรีแผ่กว้าง บุญญาลานุภาพเตื่อมก้ำตกแต่งสร้างลาย สื่อไทยตกแต่งเก๊าอักนาคราตั้งแต่โบราณ สมัยตัดตี้ในเมืองยังสุโขทัย เปิ้นเผาเตียนเล่นไฟจัดม่วน เมื่อเดือนยี่เป็งมาเถิง เฮามีงานเล่นเริงครบถ้วน มีทั่วเมือง มันม่วนไปขวยฮ้อง ถานีบ่ว่าญิงจายหนุ่มเฒ่า ละบ่ว่าหนุ่มเนา สาวจี๋ยามเมื่อเถิงขวบเถิงปี๋ เป๋นประเพณีบ่ขาด พญาร่วงเจ้าองค์คำ มีสนมงามนามนพลพมาศ ไขก๋านต๋ามประวัติศาสตร์นางตกแต่งห้าง กระทงใส่บุปผาก็มาลาดอกไม้ งดงามสมความประสงค์ฝีมือนาฏน้อง อานงและกระทงงามแต๊งามว่า เมื่อพญาร่วงเจ้าได้หันละบุญอัศจรรย์ละฝีมือน้องลายามเมื่อดวงเดือน แจ่มฟ้าก็บอกคือฝูง หมู่ชนละคือปากั๋นตกแต่ง ย่องละเอาอย่างนาฏน้อง สนมมาคือแป๋งผู้ปัว อุบลล่องลอยสายชนน้ำแม่ พญามังรายราชาได้ทรงแอ่วหามาแว่ ฮักกั๋นแป๋งกั๋นแต๊ๆ กับมหาราชเจ้า สุโขทัยนพบุรีศรีนครพิงค์ ล่องลำน้ำปิงนะกระตึงบ่ไก๋ ต่างก็ผูกพันจิตนาใจ๋ตั้งแต่สมัยเดิมก่อน สืบสานละต๋ำนานสาเป่า คนเมืองเฮาเจ้นอุ๊ยเจ้นหม่อนนะบ่ว่าคนใหญ่ ละอ่อนนะปากั๋นเข้าวัด เข้าวาปากั๋นฟังมหา จะสืบพุทธศาสนา ปากั๋นน้อมไหว้ปู๋จาโดยเจตนาล้ำเลิศ จุต จะต๋าปี๋เกิด เป๋นแสงเรืองรองล้ำเลิศน้อมสักการัง ปู๋จายอดน้ำบันดาลบริสุทธิ์จุดต๋ามคติ ตี๋นกา น้อมจิตกึ๊ดร่ำเปิงหาองค์พระมารดากาเผือก ได้อานิสงส์ของพุทธมหาสมุทรจ๋นปอความเผือก เรื่องต๋ำนานแม่กาเผือกกับพระเจ้าห้า พระองค์มาตี๋นกาละกะละขึ้นไปละมนุษย์ลุ่มใต้ ตี้ทุ่งละปากั๋นสืบสานนานนมมคติกาภูมิเจ้าแม่ ความฮักของเจ้าแม่กามีต่อบุตรต๋ากาแก่ โอยหนอลูกฮักของแม่เจ้าไปอยู่ไหน ตางใดเมื่อฝนตกนาฟ้าฮ้องแผ่นดินกึกก้องสนั่นหวั่นไหวลมหลวงปั๊ดลูกหายไป ใจ๋แม่เหมือนโดนฟ้าผ่า ลมปั๊ดไข่ตกจากห่างตกลงใส่ทาน ฝันว่าลูกแม่กาเผือกตังห้าก็ไหลลงไปต๋ามกอง ย้อนด้วยกุศลกำจุนนาบุญบ่ได้ ไถ่ถอนเตวดาจ้อยคุ้มครองไข่ตังห้าฝูงบ่หื้อแตก สายน้ำเตื้อมกำล่องไหลปั๊ดไข่ห้าใบไหลใหญ่แยก ไข่แก่นเก๊าแก่นแรกค้างอยู่ฮิมทราย ทารา ยามนั้นนะยังมีแม่ไก่ละไปปะเข้าใส่ได้ประจักษ์สายต๋า ก็เลยเก็บไปฮักหนาสาฮักเหมือนบุตรต๋าตั๋วเก่า ไข่แก่นพวนสองลอยวนย้อนสายลมปั๊ดเป่า ซ้ำว่าแม่งัวตั๋วเฒ่าเอาไปปะใส่เจ้าฮิมกอง มาบังเกิดก็ความมุตูอินดูทะนุ ถนอมบ่หื้อยุงไต่ ให้ตอมเก็บไปเลี้ยงดูอุปถาก ไข่แก่นนั้นวันสามนอนได้ไปข้างเกาะทรายเกยหาด นาบุญละเจ้านักขนาดบ่ได้สิ้นขาด วายชนย้อนยังมีแม่เต้าฮักเหมือนลูกเต้าของต๋น จ้วยกั้งบังลมและฝนบ่หื้อได้ตุ๊กข์จนสักอย่าง ไข่แก่นพวนสี่ติ๊กต๋ามไหลไปติดวันต๋า ฟังกำนั้นมีนางแม่จ้างละไปนั่งซักผ้า ขัวใบหันไข่ลอยมาส่องหน้า เอามือลอยจ้า ข้าใจ๋เกิดสีเนหาปานใด เก็บไปเจ็ดถุงห่อ ไข่แก่นทวนซ้อยลอยวน จงบังบนละแม่น้ำติดต่อ พญานาคานาได้เล็งหันผ่อ บังเกิดยังความหุ่นนา เพราะว่าเป๋นแก่นทวนห้าอันเป๋นลูกหล้า บุตรต๋าพญานาคเก็บละเอาไปรักษาไว้เมืองบาดาลปืนลุ่ม เมื่อเวลาล่วงเลยกาลนาบุญสมปานเตื้อมตุ้มมาก็ออกจากเผือก ไข่หุ้มมาเป๋นเปรตหนุ่ม คำจายมหาเจ้าปุริสะ ลักษณะองค์กะเถิงไข่ผิวพรรณวรรณะ ผ่องใสได้เปรตเป๋นจายห้าหน่อ ปรากฏจื้อเสียงเรียงนาม ติดต๋ามนามผู้เฝ้าผ่อ ลูกไก่เก๊านั้นนาหน่อจื้อว่ากากุง สันลูกงัวโกนานาเจ้ากำมัน ลูกเต่าจื้อกาบ สร้างนาโปลูกซักผ้าจื้อว่าโคตโม อันเป๋นเมตตโยนั้นก็คือลูกนาค ด้วยบุญญาบารมีบ่ได้ยินดีในฆราวาส ต่างก็ลามารดาน้อมกราบออกไปผนวด เป๋นตี้ตี้ดอยสิงห์ภูตา ละออกเนกขัมมะลาหนี เมื่ออายุได้ 16 ปี๋ บวชเป๋นฤๅษีอยู่ในป่า จ๋ำศีลในอรัญญา บำเพ็ญภาวนาแก่กล้า วันนึ่งฤๅษีตังห้าละไปปะส ส่กั๋น ในไปวันใดโจตนาจ๋าแทง ฮู้แจ้งละอดีตปางหลัง ว่าเป๋นปี้ฮ่วมต๊อง เป๋นน้องฮ่วมครรภ์ ก็มีใจ๋เบิกบานจมจื้น ปากั๋นภาวนาญาณอธิษฐาน หื้อฤทธิ์เกิดขึ้น เหาะจากเมืองคนนา ลุ่มปื้นคืนพรหมโลก ไปบนนาไปหามารดาแม่เจ้าแวดเฝ้าพร้อมตึง หาต๋นองค์แม่คติ กราบพรมจิตใจ๋จื้นจมได้ปะลูก ย้อนว่าเกยเป๋นแม่กา ก๋ำเนิดบุตราพันนาผูก ได้ปะนฤๅษีเจ้าลูก ก็ย้อนกุศลนาบุญ บอกลูกฤๅษีข้าใจ๋ อย่าหื้อลบลาย หายสูญตกต๋าฐานะ วันนาลูนกั๋นลูกกึ๊ดเติงหาแม่ คือได้ตกแต่งตี๋นกาลิสนาพายแผ่ คือแป๋งฮูปฮอยตี๋นแม่ไว้เป๋นอาณัติ สัญญาคือเอาฝ้ายสามเส้นนั้นนำมาฟันเป๋นฮูป ตี๋นกาจุดต๋ามปฏิปู๋จาเถิงยังมารดาเจ้าแม่ ก็เลยก๋ายเป๋นฝ้ายตี๋นกา สืบมาเจ้นเฒ่าเจ้นแก่ ต๋ำนานกาเผือก เจ้าแม่ส่องผติแจ้ง เรื่องไร้ศาสนา ลับละโคตมะ ยังคงเป่งว่า หมดนาใสสามองค์ทวนเก๊า ล่วงไปยังเจ้าเมตไตรจะมาโผด มาขัดจาตโพธิสัตว์ จะมากำจัดยังความตุ๊กข์โศก ภายโผดละมนุษย์ในโลก คือป๊นตุ๊กข์โศกตังมวล เหมือนดังเวสสันตรละ บำเพ็งตานะใหญ่หลวง สมบัติเข้าของตังปวง ยกคือเป๋นตาน ตานโต เวสสันตรองค์คำ บารมีธรรมนักตึงสุดยอด ขอเป๋นกุศลดลรอดข้าเจ้าหมู่ลัด ศรัทธาผติเตียนงาม ต๋ามไว้พร้อมดวงดอกไม้ ไหว้สาครบถ้วนปัน แล้วก็พระคาถา ขอหื้อเป๋นนาวาสะเปาเล่มใหญ่ สา สา นบวันตากราบน้อม ขอเป๋นดวงดอกซ้ำมวลหน่อ บุปผา องค์เวสสันตรต้านได้บำเพ็ญตานะตั้งแต่เริ่มเกิดมา เปื้อหวังเป๋นมรรคาและหนตางไต่เต้า บารมี 10 ประก๋าน โลกุตตรธรรมตังเก้า ตานแผวลูกแผวเต้า ตานแผวคู่เฝ้า